음식물이 목에 걸렸을 때 대처 방법. 스스로 기침을 시도. 음식물이 목에 걸렸을 때 가장 먼저 시도할 수 있는 방법은 강하게 기침하는 것입니다. 기침을 통해 기도를 막고 있는 음식물을 제거할 수 있습니다. 하임리법. 혼자 있을 때 의자나 단단한 물체의 등받이를 이용해 배 위쪽을 강하게 밀어 올려 기침 반사를 유도합니다. 주먹을 쥐고 다른 손으로 주먹을 감싼 후 배꼽 바로 위에 위치시킵니다. 주먹을 강하게 위쪽으로 밀어 올리며 압력을 가합니다. 다른 사람이 있을 때 뒤에서 환자를 감싸고 한 손으로 주먹을 쥔 후 배꼽 바로 위에 위치시킵니다. 다른 손으로 주먹을 감싸고 위쪽으로 강하게 밀어 올립니다. 반복적으로 압력을 가해 음식물이 나올 때까지 시도합니다.